แม่ใหญ่ บ่ไปไสบ่ อิหยัง เฮ็ดห่อส้มมา ห่อส้มใบตอง เอาบ่ ส้ม ส้มใบตอง ส้มหยังน่ะ ส้มเนื้อ ส้มเนื้อ โอ้ เฮ็ดงานเมื่อยๆ พอดี อยาก บ่ อยากกินหยังแซ่บ ๆ ห่อบักใหญ่เด้นี่ หิวข้าว โอ้ เอาเบิดสองเลยบ่ เหลือสองห่อ เลาะมาทั่วกลางบ้านนี่ ห่อจักบาทแหละ ห่อละ 25 สองห่อ 50 เซ็นไว้ก่อนได้อยู่บ่ คือว่าแนวนั้น เงินเซ็นห่อละ 100 โอ้ คือแพงแท้ เงินเซ็นสองห่อ 100 สองห่อ บ่มีเงินจักบาทเลย 50 บาท มีทอนอยู่ ใบร้อยมีบ่ บ่มีจักบาท โอ้ย อันแหละ ลูกชายเจ้ามีเงินอยู่บ่ล่ะ สิได้กินอยู่บ่นี่ อ่ะ เซ็นก็เซ็นซะ 50 บ่ เออ 50 50 ถืกเลยได้นี่น่ะ เงินออกบ่ เงินเฮ็ดงานออกบ่ ก็เลิกงานบางอย่าง ไปก่อนจ้ะ โอ้ ส้มหยังน้อ ลืมถามลาวจักส้มหยัง แม่ใหญ่ ฟ้าวไปแท้ เซ็นลาวไว้ ห่วย ห่วย มันแม่นบ่ล่ะหึ มันคือมีแต่ใบตองล่ะปานนี้พี่น้อง ห่วย สองห่อ 50 บาท ได้ส่ำนี้ โอ้ย ขายเอารวยบ่แม่ใหญ่อันนี้ ส่ำแหนมตุ้มจิ๋ว โอ้ย ข้อยก็เลยบ่กล้ากินจักอัน เป็นไงพี่น้อง ข้อยอยากกินแหนม บ่ได้อยากกินใบตองเด้อ พี่น้องเด้อ คันเห็นลาวแล้วฝากบอกลาวแน่ว่า เอาอันนี้น่ะหลายๆ เอาอันนี้น่ะน้อยๆ